자, 시작. 야. 괜찮아. 일단 여기 나가면 여기 왼쪽에 여기에 탭을 갖다 놓으면 어! 뭐야? 힘들어. 뭐야? 피가 달진 않네. 여기 탭을 여기다 넣으면은 저 오른쪽 위에 할당량 보이지? 7점 할당량. 저만큼 채워서 넣어야 돼요. 아유 그만 치셈. 여기 있는 문 같은 거는 이렇게 잡아갖고 올 수 있어. 세미나가 엄청 적다. 징크스 저거 그건데? 누구 있어? 오! 누구 있어? 뭐야? 야, 누구 있어? 물 벌리는 거 봐, 씨발. 비켜. 없어졌다고? 뭐 있었어? 이제 물 좀. 뭐가 있는데? 설마 뭐 미사일이라서 뭐야? 야, 도망가. 아! 도망치네. 나못 아니, 야, 가서 튕겨나왔어. 뭐야? 아 이거 할당량 채우면 무조건 이렇게 되나? 뭔가? 민석이 어디 갔어? 죽었나봐. 야, 뭐야? 근데 뭐야? 방금 왜 튕겨나간 거임? 우리? 뭐 몰라? 뭐 그 귀신 괴물 같은 게 있던 공격에 거 아니야? 튕겨나간 거 아니야? 미정이 시체인가 본데? 야, 미정이 시체다, 그냥. 텍스맨. 민석이 개 못하네. 야 이놈들아. 잘 있어. 뭐야? 민석이 개 못하네. 나민이는 어디 있어? 죽었나? 나는 죽었어. 나랑 대화하다가 나랑 오! 오! 또 온다. 지랄하지 마! 하이. 끝난 거 아니야? 부활 준비해. 그러고 이걸 다 끝내고 트럭으로 다시 돌아가야 돼. 뭐 탈출은 해야 되는구나. 우리 여기서 구하려나? 거기 있으면 죽을 텐데. 죽으라 해. 병신. 뭐야, 씨발? 병신. 아, 잠깐만. 가기 써라. 혁준이한테 그걸 얘기를 안 해줬었네. 다 모두들 죽고 있는 동안 설명을 잘 들었죠. 많이 심심했어. 야. 야 임마. 어디서 이렇게 삐걱거리는 소리가 나. 아니 왜 그래? 왜 그러는 거야 도대체? 여기 저 언제 가? 아유 갖다 버려 이거. 어차피 필요 없어? 트럭 한번 부활시킬 수 있긴 한데 그 다음 스테이지 가면 부활. 이 새끼 언제 감? 아니 계속 왜 나와? 미친놈들아 제발. 네가 빨리 그거 봐. 니가 존나 웃겨 그냥. 얘가 몬스터 아니야? 이상하다. 맞아. 그러니까 주영이? 그거 주영이한테 쓰는 거임. 나 때문이라고? 싫어하지 마. 마이크 끈다? 나 마이크 끈다? 아 미안. 잠깐만 꺼봐. 얘가 안 가잖아. 나 때문이라고?
키보드 소리 좀 그만 내라. 이거 뭐 투표해버렸는데? 저 1번 눌러봐. 뭐야? 죽는 거 같은데? 이상한 모래시계 형준이 드니까 목소리가 와, 내 안에 무한한 힘이 넘친다. 네, 다음 그게 스테이지 이동할 때 역시 마약 핸드. 템 아, 하면서 뭐야, 야, 뭐야, 아니 잠깐만 뭐야? C1발. 아니 뭐지? 혁진 이거 잡으면 목소리 이렇게 만들어. 뭔가 잘못된 애들 같아. 얘 주변에 보이시기 뭐야? 야, 아, 뭐라지 안 들려, 미친놈. 얘네 왜 병신해? 이거 완전 주영이가 아 죽어 나 이렇게 죽었어 이렇게 죽였어 주영이를. 아 진짜? 아 이게 내가 죽인 건 아니고 내가 들고 있었는데 뭐야? 주영이가 무슨 일이 일어난 거지? 야 저기 있다 조심해라. 난 죽었다. 걔네 잡아서 깨뜨려. 그냥 잡아서 깨뜨려. 피가 없는디? 그냥 잡아. 아니! 없어. 한 마리 죽였어. It's you and me again. 헬로. 아니 진짜 버러지 이대장인데 지금? 괴물인 줄 알았네. 버러지 이대장인데? 우리 혁준이 욕할 게 아닌데? 아까 둘만 죽었잖아. 우리 혁준이 욕할 게 아닌데? 야 이거 여기 위에 있는데? 잠깐만. 아니 근데 키가 짧아가지고 여기 들어오는구나. 담자. 진짜 개열받네. 아니 방금 여기 뭐 쟤를 떴어. 잡을 수 있었어? 그러니까 잡을 수가 있었어. 민서 이거 말 안 개먹은 해도 거 제일 차 아니야? 7,300원짜리. 아니 근데 전판 그 대가리도 그 잡는 표시가 뜨긴 하더라. 아 진짜? 어, 마우스 갖다 대니까. 초록색깔. 그 힘이 세면 그냥 잡을 수 어떻게 있나 봐. 올라가지? 존나 세면. 아 아 이거는 내가 손으로 우리가 들고 약해서 그런 가야겠다. 거였네. 진짜였다. 우리 템 들고 간다 이 미친놈이. 어, 뭐야? 저 우리랑 싸운다. 뭐야? 우리 화났다. 아니 뭔데 왜? 아니 우리 화나는데 남이를 왜 건드려? 우리 가오나시가 건드려서 화났는데 바로 김남이한테 달려가. 아니 아니 뭐야? 뭐냐고. 그렇게 돼? 아니 쟤네 동맹 아니었어? 동맹인 줄 알았는데? 날 부분을 갖다 대면 데미지 있긴 할 거야. 그러니까 죽을 것 같아. 근데 가오나시는 근데 아니 저 왜 자살함? 에임 이슈. 이거 나 저거 무슨 핀지 모르겠네. 키가 아니라 뭐, 저 달러 무슨 버튼이야? 할당량이 차야 알아서 빨아들어. 아. 그리고 실패하면은 죽음의 아레나. 서로 서로 싸우는 겨? 어떻게 써? 야! 인저스트. 뭐야? 뭐야? 뭐 하는데? 이거 살려서 뭐 하는데? 살아서 뭐 하는데 우리 서로 잘 살아보자고. 닥쳐! 우리 서로 미안해. 무기끼리 동맹. 뭐야? 어 좋아. 동맹이라면 미친. 우리 너 서로 뒤에서 망치던 애가 있어. 서로 잘 에이. 살아보자고. 폭발이다. 오케이 혁준이 컷. 뺏어. 내가 아이 개새끼야. 우리 뭐야 1대1이야? 지랄하지 마. 너희 야 미안해. 죽어라. 어디였어? 죽어라. 잡아. 죽어라. 죽어. 천만 들어. 일로 와. 개새끼야. 죽어. 개새끼. 천만 들어. 개새끼 씹어. 잡아서 던져. 내가 미안해. 미안해? 정말 미안해? 내가 미안해. 한 번만. 반격의 기회를 줘. 한 번만 반격의 기회를 줘. 템이 없어. 빠진다, 이제? 어림됐다. 아니 이거 너무 아는 사람 그거야. 이걸 잡으면 돼.
야, 루저의 루저의 보다 왕, 루저스. 루저의 왕 대민성님을 아. 모십니다. 이러면은 다음 판에 할 때 내 캐릭터의 망만 쓰긴다. 아 그게 끝이?